హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఈరోజు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో దీనిలో మనము శ్రీమద్ భాగవతము మొదటి స్కందము మొదటి అధ్యాయము అయినటువంటి ఆ ఋషుల యొక్క ప్రశ్నలు అనేటువంటి అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటిది ఈరోజు ఈ 17వ శ్లోకము. హరే కృష్ణ. తస్య కర్మాణ్యుదారాణి పరిగీతాని సూరిభిః బ్రూహి న శ్రద్ధదానానాం లీలయా దత్త కలాహ. సో అంతకుముందు శ్లోకాల్లో మనకి ఆ భగవంతుని యొక్క నామ మహిమ మనకి 14వ శ్లోకంలో తెలియచేయబడినటువంటిది. తదుపరి 15వ శ్లోకంలో భక్తుల యొక్క మహిమ, నిన్న చూసినటువంటి 16వ శ్లోకంలో ఆ భగవంతుని యొక్క నామ గుణ రూప లీలలను శ్రవణం చేయడం వల్ల కలిగే మహిమలను గురించి మనకి తెలియచేయబడినటువంటిది. సో ఇక ఈ శ్లోకంలో ఆ భగవంతుని యొక్క సేవ, మహత్ సేవ ద్వారా సేవలో రుచి ఆయనను, అంటే ఆ నామము, భక్తులు, భక్తి భావన, తర్వాత శ్రవణం చేయడము, వీటన్నిటిలో ఆ భగవంతుని యొక్క సేవా భావంలో ఉండేటువంటి ఆ సేవ ద్వారా కలిగేటువంటి రుచి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ అంటూ ఉన్నారు, ఆ దేవదేవుని కర్మలు అద్భుతములు దివ్యములను అయి ఉన్నవి. మహాముని అయిన నారదుని వంటి వారు అట్టి దివ్య కర్మలను సదా కీర్తింతురు. కనుక ఆ భగవానుడు వివిధ అవతారములలో గాంచిన సహస్ర కృత్యములను శ్రవణాసక్తులమైన మాకు కరుణతో వివరింపండి అంటూ
ఆ సౌనకాది మునులు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు ఇక్కడ ఋషులు అడుగుతున్నటువంటి దాంట్లో. సో కాబట్టి ఇక్కడ ముఖ్యంగా తస్య కర్మాణ్యుదారాణి పరిగీతాని సూరభిః బ్రూహి శ్రద్ధదానానాం లీలయా దదత కళాః. సో ఇక్కడ ముఖ్యంగా మనకి ఈ దేవదేవుడు, ఎందుకంటే ఈ మాయావాదులు కొందరు అభిప్రాయం ప్రకారంగా భగవంతుడు క్రియారహితుడు అని, శూన్యం భావన అనేటువంటి ఒక ఇదిలో ఉండేటువంటిది. కానీ ఇక్కడ మరి ఆ ఋషులు చెప్తున్నట్లుగా ఆ దేవదేవుడు సర్వాంతరయామి అయినటువంటి, సర్వము ఉన్నట్టు వ్యాపించి ఉన్నటువంటి, ఎందుకంటే మనకి అంతా విష్ణుమయము అని చెప్పబడుతూ ఉండేటువంటి, మరి అందుకే ఆ దేవదేవుడు సర్వము వ్యాపించి ఉన్నటువంటి ఆ దేవదేవుని యొక్క కర్మలు అన్నీ కూడా అద్భుతాలు, దివ్యాలు అయి ఉన్నవి, దివ్యమైనవి, అద్భుతమైనటువంటి కర్మలు అని చెప్తున్నారు. మరి ఆ దివ్యమైనటువంటి, అద్భుతమైనటువంటి కర్మలు అంటే మరి ఆ భగవానుడు సర్వము వ్యాపించి ఉన్నటువంటి, అంటే ఆయన యొక్క ఈ సృష్టిలో మనము రెండు రకాలుగా చెప్పుకుంటాము. ఆధ్యాత్మికమైనటువంటి సృష్టి, భౌతిక సృష్టి. మరి మొత్తంగా భావించినప్పుడు 4 భాగాలుగా విభజించినట్లయితే ఆధ్యాత్మికమైనటువంటి సృష్టి 3 వంతులుగాను ఉంటూ ఉంటుంది. భౌతికమైనటువంటి సృష్టి 1 వంతుగా భగవంతుని యొక్క ఆయన భాగాలుగా కనుకనే ఇవి రెండూ కూడా ఐశ్వర్యకరములు, వైవిధ్యపూర్ణములై ఉన్నవి అని చెప్తున్నారు. మరి ఇటువంటి ఆ భగవంతుని యొక్క సృష్టులు, ఆ ఆ విష్ణుమయమైనటువంటి సృష్టులన్నింటినీ గురించి అనేక మంది పూర్వ ఆచార్యులైనటువంటి వాళ్ళు, ఎందుకంటే సాక్షాత్తు భగవంతుడే అవతారం తీసుకున్నప్పుడు ద్వాపరయుగంలో భగవద్గీతలో చెప్తారు, ఇవన్నీ కూడా మరి నారదుడు, వ్యాసుడు, అసితుడు, దేవలుడు వంటి వారు వివరించారు అని చెప్తారు. మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు, శ్రీల నారదులు వారు, అలాగే వాల్మీకి, దేవలుడు, అసితుడు, మధ్వాచార్యులు, శ్రీ చైతన్య మహాప్రభువు, రామానుజులాచార్యుల వారు, విష్ణు స్వామి, నింబర్కాస్వారి, శ్రీధర స్వామి, విశ్వనాథ చక్రవర్తులు, బలదేవ విద్యాభూషణులు, భక్తి వినోద ఠాకూర్లు వారు, భక్తి సిద్ధాంత సరస్వతి మహారాజులు మొదలైనటువంటి వారు కూడా, ఆత్మదర్శులైనటువంటి వారు అందరూ కూడా ఆ భగవంతుని యొక్క దివ్య కర్మలును అద్భుతంగా వారు ఆత్మదర్శులైనటువంటి వాళ్ళు చక్కగా వారు వివరించారు అని చెప్తారు. మనకి భక్తి వినోద ఠాకూర్ల వారు ఎన్నో గేయాల రూపాలలో, అలాగే భక్తి సిద్ధాంత సరస్వతుల వారు ఎన్నో భాష్యాలు మనకి వీటికి ఇచ్చినటువంటి. సో కనుక మరి ఆ భగవంతుని యొక్క సృష్టిలో ఉండేటువంటి ఆ భగవంతుని యొక్క ఆ కర్మలు, ఆయన చేసేటువంటి లీలలు ఏవైనా మహా అద్భుతాలు, మహా దివ్యమైనటువంటివి అని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే ఆత్మదర్శులైనటువంటి మహా భక్తులైనటువంటి వారును, అలాగే భగవంతుని యొక్క అవతారాలుగా ఉన్నటువంటి వారును కూడా మరి వారందరూ ఈ విషయాలను చక్కగా మనకి తెలియచేశారు. ఇక్కడ నారదుల వారు, శ్రీల నారదుల వారు వివరించిన దాన్ని బేస్ చేసుకునే వ్యాసుల వారు మనకి చెప్తూ ఉన్నటువంటిది కదా. మరి ఆ భగవంతుని యొక్క సృష్టిలో అన్నీ కూడా ఎంతో ఐశ్వర్యము, సౌందర్యము, జ్ఞానపూర్ణములైనవి అని చెప్తారు. అంతేకాదు సంపూర్ణమైనవి కూడాను. అలాగే
అవి సంపూర్ణ జ్ఞానము, ఆనందము, నిత్యత్వాలు కారణంగా ఉమ్, మరి ఆ భగవంతుని యొక్క ఆధ్యాత్మిక దృష్టి అతి దివ్యమైన, అంటే ఆధ్యాత్మికమైనటువంటి సృష్టి అంతా కూడా ఎంతో దివ్యమైనదిగా అలరారుచుండేటువంటిది. ఎందుకంటే ఇక్కడ భౌతికమైనటువంటిది, ఆధ్యాత్మికమైనటువంటి వాటిలో ఆ, మరి ఇవన్నీ కూడా పరిపూర్ణంగా, ఎందుకంటే ఆ భగవంతుని సృష్టి కాబట్టి భగవత్ సంబంధమైనటువంటిది ప్రతిది కూడా పరిపూర్ణమైనటువంటిది. ఈ అందులో ఇక ఆధ్యాత్మిక సృష్టి ఎంతో దివ్యమైనటువంటిదిగా మనకి చెప్పబడుతూ ఉన్నటువంటిది. అయితే ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక జగత్తు ఏదైతే ఉందో, ఈ భౌతిక సృష్టులు ఏవైతే ఉన్నాయో, ఇవి ఆ ఆధ్యాత్మిక జగత్తు యొక్క వికృత ప్రతిబింబముల వంటివి అని చెప్తూ ఉంటారు. సో కనుకనే శ్రీల ప్రభుపాదుల వారు వాటిని చలనచిత్రములలో తో పోలుస్తూ ఉంటుంటారు. మరి అటువంటి ఆ ప్రతిబింబమైనటువంటి వికృత ప్రతిబింబము అయినటువంటివి మనకి ఇక్కడ ఉన్నటువంటి మాయావాదులకు, మూర్ఖజనులకు మాత్రమే ఇది ఎక్కువగా ఆకర్షించగలుగుతుంది. సో కనుకనే మరి ఇక్కడికి వచ్చినటువంటి మనము ఈ అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి దీనికోసమే బంధింపబడి బంధనాలలో చిక్కుకొని పోతూ ఉంటుంటాం. మరి కానీ సత్యాన్ని దర్శించినటువంటి వాళ్ళు ఈ భౌతిక జగత్తుకు ఈనాడు కూడా ఆకర్షితులు కాకుండా ముక్త స్థితిలోనే ఆ భగవంతుని యొక్క నిత్య సేవా విధానంలో నిమగ్నమయ్యేటువంటిది మనము చూస్తూ ఉంటుంటాం. సో కనుకనే ఆత్మదర్శులు అయినటువంటి వారు ఆ భగవంతుని, ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య కర్మలను, ఆయన యొక్క మరి నిత్య నివాసం యొక్క జ్ఞానమును మరి కలిగి ఉన్నటువంటి కారణంగా ఆయన యొక్క అవతారాలను గురించి, వాటి గురించి మరి ఎంతో అవగాహనతో, ఎందుకంటే భగవంతుడు అవసరాన్ని బట్టి ప్రతి యుగంలోనూ ఈ అవతరించడము, తదనుగుణంగా భక్తులను కాపాడుకోవడము, భక్తి ధర్మాన్ని నెలకొల్పడము జరుగుతూ ఉండేటువంటి. సో కనుక ఆ క్రమంలో మరి ఆధ్యాత్మిక జగమున ఉండేటువంటి తన దివ్య సహచర్యానందమును అతడు ఆ అవతారాల ద్వారా ప్రదర్శిస్తూ ఉంటుంటాడు అని చెప్తుంటారు. సో అంటే తన యొక్క భక్తులను ఆనందింప చేయడానికి ఆయన అవతారాలు. అందుకే భగవద్గీతలో చెప్తారు, పరిత్రాణాయ సాధూనాం వినాశాయ. ముందుగా ఆయన సాధువులను రక్షించు, భక్తులను ఆనందింప చేసుకోవడానికి మరి ఆయన మరి వచ్చి ఆయన యొక్క అద్భుతమైనటువంటి లీలలను జరపడం ద్వారా, ఆ అవతారాల ద్వారా ఆయన తన యొక్క మరి లీలలను ప్రదర్శించి, ఆ లీలల ద్వారా అతడు తిరిగి బద్ధజీవులందరినీ కూడా తన స్వధామం, వారి యొక్క అంటే బద్ధజీవుల భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి మన స్వధామమైనటువంటి ఆ భగవద్ధామానికి తిరిగి వెళ్ళే విధంగా ఆయన మనల్ని ఆకర్షిస్తూ ఉండటానికే మరి వివిధ అవతారాలను ఆయన పొందుతూ ఉన్నారు అనేటువంటి చెప్తూ ఉన్నారు. ఆ క్రమంలో వచ్చినప్పుడు దుష్ట శిక్షణ, ధర్మ సంస్థాపన కూడా జరుగుతూ ఉంటుంది. సో మరి ఇక ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి బద్ధజీవులు మాయ పూరితమైనటువంటి, నిజము కానటువంటి, మాయ అంటే మిథ్య, వాస్తవం కానటువంటి ఆ ఇంద్రియ భోగానుభవాల్లోనే రతులై ఉండగా మరికొందరు
ఈ ఆధ్యాత్మిక జగములో ఉండేటువంటి నిత్య జీవనము అభాసమని కొట్టిపారేస్తూ ఉంటారు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఉం? మరి ఇలా భావించేటువంటి వాళ్ళనే కామ్య కర్మ రతులు, జ్ఞానులు, అంటే ఇక్కడ ఈ జ్ఞానము అనేటువంటిది శుష్క మనోకల్పనాపరులుగా పిలువబడేటువంటిది. మరి కానీ భక్తుడు మాత్రము ఎప్పుడు మరి ఈ భౌతిక కర్మల యందు గాని మానసిక మనోకల్పనల యందు గాని రతుడు కాకుండా అతడు ఎప్పుడు కూడా ముక్త జీవుడై ఆ భగవంతుని యొక్క భక్తియుత సేవ యందే నిమగ్నమై ఉంటాడు అని చెప్తూ ఉన్నటువంటిది. సో కనుకనే మరి శ్రీకృష్ణ భగవానుల వారి యొక్క భక్తియుత సేవలో ఎవడైతే నియుక్తుడై ఉండి ఉంటాడో అటువంటి వాడు కామ్యకర్మ రతులు గాని జ్ఞానులు గాని ఎరుగలేని లేదా పొందలేనటువంటి పరమోత్కృష్టమైన ఆధ్యాత్మికమైనటువంటి లాభాన్ని భక్తులు మాత్రమే పొందగలరు అని చెప్తూ ఉన్నటువంటిది. సో మరి అటువంటి శ్రీకృష్ణ భగవానుల వారు ఈ ఆధ్యాత్మిక భౌతిక జగత్తులలో మరి అపరిమితమైనటువంటి ఆయన యొక్క పలు అవతారాలు, ఎందుకంటే ఆయన చెప్తారు నా యొక్క అవతారాలు అనేకము, అందులో కొన్నింటిని చెప్తాననే భగవద్గీతలో అర్జునుడికి చెప్పబడినటువంటివి మనం చూస్తాం. సో కనుక మరి బ్రహ్మ గాని రుద్రుడు గాని మనువు పృథువు వ్యాసుడు ఇలాంటి ఆ దేవదేవుని యొక్క భౌతికమైనటువంటి అవతారాలుగా చెప్పబడుతూ ఉండేటువంటి, కాకపోతే రుద్రుడు కొంత శివుడు శివతత్వం జీవతత్వము ఈశ్వరతత్వానికి పరమాత్మ తత్వానికి మధ్యగా కొంత ఉండేటువంటిది చెప్పబడుతూ ఉండేది. కానీ మరి ఆ భగవంతుని యొక్క అవతారాల్లో కొన్ని స్వయం అవతారాలుగా శ్రీరాముడు గాని నరసింహుడు గాని వరహ అవతారం గాని వామన అవతారాలు అవన్నీ కూడా ఆధ్యాత్మికమైనటువంటి అవతారాలుగా చెప్పబడుతూ. సో కనుకనే ఆధ్యాత్మిక భౌతిక అన్నిటికీ కూడా శ్రీకృష్ణుడే మూలము అనేది మనకి చెప్పబడుతూ ఉన్నట్టు. శ్రీకృష్ణుడే మూలమైనటువంటి ఆదికారకుడు. సో మనకి అది భగవద్గీతలో 11వ అధ్యాయంలో కూడా చివరిగా కన్క్లూడ్ చేసినటువంటి అంశం. సో కనుకనే మరి ఈ సర్వము ఆ భగవంతుని సంబంధమే, అంతా ఆ విష్ణువు ఆ శ్రీకృష్ణ మయమే అనేటువంటి అంశంగా ఉండేటువంటిది. సో ఆ భావాన్ని మరి ఆ భక్తి భావనలో సర్వము ఆ భగవంతుడే, సర్వము విష్ణుమయమే అనేటువంటి ఒక భావనలో ఉన్నటువంటి వాడు మాత్రమే దానిని సరిగా అవగాహన చేసుకోగలుగుతాడు. కానీ ఇక్కడ చెప్తున్నట్లుగా ఆ కామ్యకర్మ రతులు కానీ జ్ఞాన సంపార్జన కోసం ప్రయత్నం చేసేటువంటి వారు కానీ, అంటే ఆ మనోకల్పనల యందు రతులై ఉండేటువంటి వారు కానీ దీన్ని సరిగా అవగాహన చేసుకోలేరు అని చెప్తారు. సో దీనికి ఒక చిన్న ఎగ్జాంపుల్గా చెప్పుకోవచ్చు. ఒకానొక కాలంలో ఒక సాధువు తన యొక్క దినచర్యల్లో భాగంగా వీధిలో తిరుగుతూ భిక్షాటనం చేసుకుంటూ ఉండేవాడట. అలా ఒకరోజు భిక్షాటనకు వెళ్తూ ఉండగా ఒక సంపన్నుడు ఒక బిచ్చగాన్ని చావు బాధతో చూస్తాడట. అది చూసినటువంటి సాధువు ద్రవించి అక్కడికి వెళ్ళి ఆయన్ని ఎందుకు పాపం ఆ బిచ్చగాన్ని అలా ఎందుకు కొడుతున్నావు అనగాని, అంటే ఆ సంపన్నుడి యొక్క దృష్టి సాధువుపై మళ్ళీ ఆయనకు చేతిలో ఉన్నటువంటి కర్రను తీసుకొని సాధువుని చితకబాదుతాడట. ఈ సమాచారం తెలుసుకున్నటువంటి ఆ మఠంలో ఉన్నటువంటి సాధువులందరూ కూడా వచ్చేసి ఆయన్ని
నీళ్లు చల్లి లేపి తీసుకొని వెళ్ళి మఠంలో ఆయనకి పరిచర్యలు చేస్తూ ఉంటాడట. చేస్తూ ఉన్నటువంటి సందర్భంలో కొంచెం నీళ్లు చల్లి అవి చేసి ఆయన కొట్టినటువంటి దానికి ఈయన పడిపోతాడు. సో ఆ మఠంలో చేస్తూ ఉన్నటువంటి సందర్భంలో అందులో ఉన్నటువంటి పరిచర్యలు చేస్తున్నటువంటి ఒక సాధువు అడుగుతుంటాడట. ఎందుకంటే స్పృహ వచ్చింది కాబట్టి మరి గుర్తుపడుతున్నాడో లేదో మమ్మల్ని అని, మీకు సేవ చేస్తుంది మేము ఎవరమో మమ్మల్ని గుర్తుపడుతున్నారా అని అంటే ఆ సాధువు అంటాడట, అవును గుర్తుంది, ఇంతకు ముందు ఎవడైతే నన్ను కొట్టినటువంటి వారే ఆ కర్రతో నన్ను అంటే విపరీతంగా కొట్టినటువంటి వాళ్ళే నన్ను ఇప్పుడు నాకు ఈ పరిచర్యలు చేస్తున్నారు, సేవ చేస్తూ ఉన్నారు అని అంటాడట. అంటే ఆ సాధువు యొక్క దృష్టి ఏంటి? మనకి భగవద్గీతలో చెప్పబడినట్లుగా సర్వము ప్రతి జీవులోనూ కూడా ఆ పరమాత్ముని దర్శించుకుంటూ ఉన్నటువంటిది. అంటే ఆ భగవంతుని యొక్క అనుగ్రహం, భగవంతుడి ద్వారానే ఏది జరిగినా, అది మంచైనా చెడైనా ఏదైనా అంతా భగవంతుడే. ఆధ్యాత్మికమైనటువంటి జగత్తైనా, భౌతికమైనటువంటిదైనా, ఆధ్యాత్మిక విషయాలకైనా, భౌతికమైనటువంటి విషయాలైనా భగవంతుడే. సో కనుకనే ఆ సాధువు అంటే జీవులన్నిటి యందు కూడా సమత్వ భావంతోనే ఉండి ఆ విధమైనటువంటి భావన కలిగినటువంటి వాడు కనుకనే ఆయన తను అంటే అంతకుముందు విపరీతంగా తనను కొట్టినటువంటి వాడు ఈరోజు ఇప్పుడు తనకు సేవ చేస్తూ ఉన్నటువంటి అందరిలోనూ అంటే సర్వజీవుల యందు సమత్వ భావంతో ఉండి అంతటా భగవంతుడే ఉన్నాడు అనేటువంటి వాడు. సో కాబట్టి ఎవరైతే భగవంతుడితో తన బాంధవ్యాలను ఏర్పరచుకున్నటువంటి భక్తులకు పరాయి వారు, నావారు అనేటువంటి భావన ఉండదు. ఈ సమస్తము ఆ భగవంతునికి చెందినటువంటిగానే చూస్తూ ఉండేటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు మనము ఈ భాగవతానికి సంబంధించినటువంటి క్లాస్. హరే కృష్ణ.